students, welcome back to my class. Moi Dr. Rajiv Bora aru aji ami respiration or final step to discuss koribole goi asu jot ami bujibole chesta korim mitochondrial electron transport or an duta naam ase ako ki naam ami mitochondrial electron transport ok ETC buliu ko short form ETC mane ki electron transport chain বা আমি ETS বুলিও কও ইলেকট্রন ট্রান্সপোর্ট সিস্টেম এটা ইন্টারেস্টিং কথা কই থম মই এই মাইটোকন্ড্রিয়াল ইলেকট্রন ট্রান্সপোর্ট টু এবাৰ ৰেকৰ্ড কৰিলো মজাকে ৰেকৰ্ড কৰিছিলো বাট কি হল সাউন্ডটোই ভালকে ৰেকৰ্ড নহল সো মই এতিয়া আকৌ কৰি আছো তোমালোকৰ কাৰণে খুব ইন্টাৰেস্টিং হ'ব প্ৰথম কথাটো কৈ লম ইন্টারেস্টিং হ'ব বুলি কৈছো হয় কিন্তু বহুত টানু হ'ব পাৰে যদি তোমালোকে এক্সট্ৰা অ্যাটেনশন নিদিয়া यस মই নামটো কৈছো এক্সট্ৰা অ্যাটেনশন কাৰণ অ্যাটেনশন দিলে নহব খালি মোক এক্সট্ৰা অ্যাটেনশন লাগিব এই টপিকটো পঢ়াবলে কাৰণ এই টপিকটো বৃহৎ কমপ্লেক্স টপিক হ'ব পাৰে বাট আই উইল ট্ৰাই টু মেক ইট ইজিয়াৰ ফৰ ইউ এবাৰ মই ৰেকৰ্ড কৰি থৈছো ফ্ৰাষ্ট্ৰেটেড হৈ আছো বাট তোমালোকৰ কাৰণে একদম মজাকে এক্সপ্লেইন কৰিবলৈ চাম So comment माने शेष हो एपिसोड वीडियो टू शेष हो एपिसोड एबार कमेंट करबासन सर ভালে লাগিল বেয়া না লাগিলে পহি যদি বেয়া লাগিছে বেয়া লাগিল বুলি কই দিবা কমেন্ট আই वांट टू नो कि কিমান ধুনিয়াকে বুজাব পাৰিছো মই মাইটোকন্ড্রিয়াল ইলেকট্রন ট্রান্সপোর্ট এটো বহুত এটা কমপ্লেক্স টপিক বাট আই উইল ট্রাই টু মেক ইট ইজিয়ার ফর ইউ ঠিক আছে কথা হল মেইন কথা মাইটোকন্ড্রিয়াল ইলেকট্রন ট্রান্সপোর্ট হয় কোত হেতু জানিব লাগিব কোত হয় mitochondrial electron transport hobo inner mitochondrial membrane ot likhi disu inner mitochondrial membrane ot acha sir apun to likhi dile inner mitochondrial membrane kintu inner mitochondrial membrane hoy kun khini jaga at ase location clear na thik ase ma akiu dekhai dime ko tension nai etia overview eta lolwa je mitochondrial electron transport ot ki hoy শব্দৰতে অৰ্থটো লুকাই আছে যে মাইটোকন্ড্ৰিয়াত কিছুমান ইলেক্ট্ৰন ট্ৰান্সপোৰ্ট হৈ থাকিব ইলেক্ট্ৰন ট্ৰান্সপোৰ্ট বিলাক কেনেকে ধৰিলা মোৰ এটা ইলেক্ট্ৰন মোৰ হাতৰ এটা ইলেক্ট্ৰন আছে মই বেলেগ এটালৈ ট্ৰান্সপোৰ্ট কৰিছো হেতু ইলেক্ট্ৰনটো ধৰিছে আকৌ সি বেলেগ এটালৈ ট্ৰান্সপোৰ্ট কৰিছে আকৌ সি ধৰিছে বেলেগ এটালৈ ট্ৰান্সপোৰ্ট কৰিছে মানে কি হয় ইলেক্ট্ৰন বিলাক এটাৰ পৰা আনটোলৈ পাছ হৈ থাকে সো ইলেক্ট্ৰনৰ ট্ৰান্সপোৰ্ট হয় এই ইলেক্ট্ৰন বিলাক যে ট্ৰান্সপোৰ্ট হৈ থাকে ইলেক্ট্ৰন ট্ৰান্সপোৰ্ট হওঁতে কিছুমান এনাৰ্জি ইলেক্ট্ৰন বিলাকে লছ কৰে এই এনাৰ্জি খিনি জুনখিনি লস কৰে ইলেক্ট্ৰন লাগে এই এনাৰ্জি খিনি ইউজ কৰি পেলাই আমি ফাইনালি ATP সিনথেসিসত হেল্প কৰিম আমি ATP সিনথেসিস কৰিম সো আলটিমেটলি এই ইলেক্ট্ৰন লাগে ট্ৰান্সপোৰ্ট হয় আলটিমেটলি ইয়াৰ মোটিভটো কি আলটিমেটলি ইয়াৰ এইমটো কি এই ইলেক্ট্ৰন ট্ৰান্সপোৰ্ট কৰি জুনখিনি এনার্জি বনিব সেই এনার্জি খিনি আমি ATP সিনথেসিসত লগাম বুজি পালা এতিয়া কথা হল এই ইলেক্ট্রন বিলাক যে পাস হৈ আছে এই ইলেক্ট্রন বিলাক পাস হৈ হৈ ফাইনালি কোনবা এটা ধৰা মানটো লাগিব মই ইলেক্ট্ৰনটো পাস কৰিছো তোমালে তুমি ধৰিলা তুমি বেলেগ এটাক দিছা তুমি বেলেগক দিপলা এনেকে যে পাস হৈ গৈ আছে ফাইনালি ইলেক্ট্রনটো ধৰিব কোনে ফাইনালি ইলেক্ট্ৰনটো ধৰিব অক্সিজেনে মই অক্সিজেনটো ডাঙৰকে আকিছো O2 ফাইনালি ইলেক্ট্ৰনটো ধৰিব অক্সিজেনে সো Oxygen is called the final electron acceptor. Final electron acceptor. So, etia lage je ami je respiration process tu pohi thakote ami koi thaku je respiration karone oxygen lagiboy. Jiman bilak steps pohila, glycolysis o egal step pohila, Krebs cycle to egal step pohila, alto falto nohoy, bahut egalu step pohila. Tat tumaloke kobat oxygen use hoy etia lage dekha paisa janu নাই কিন্তু এতিয়া আমি পহিমে লাস্ট স্টেপ টু লাস্ট যেটা আমি মাইটোকন্ড্রিয়াল ইলেকট্রন ট্রান্সপোর্ট পহিম ফাইনালি আমাৰ এই অক্সিজেনৰ জৰুৰত হ'ব অক্সিজেন নাথাকিলে গুটেই প্ৰসেস ৰখি যাব মাইটো ইলেকট্ৰন ট্ৰান্সপোৰ্টৰ গম পাইছা তো আমি যে লৈ আছো অক্সিজেন আমি কৈ আছিলু হয় ফুডৰ ৰেসপিৰেচনৰ কাৰণে লাগে কিবা কাৰণে লাগে এই ফাইনাল স্টেপটোত লাগিব বিকজ অক্সিজেন এক্ট এজ দ্য ফাইনাল ইলেকট্রন অ্যাকসেপ্টৰ আৰু এই ইলেকট্রন বিলাক at low pela ki kore electron bilak dhoribo plus हाइड्रोजनर লগত मिली পেলাই हाफ অফ O2 এই গুটেখিনি মিলি পেলাই আমাৰ water বনায় 2:2 সো এই ফাইনাল ৰেসপিৰেশন ৰিঅ্যাকশনত আমি ইলেকট্ৰন ট্ৰান্সপোৰ্ট চেইনত আমি দেখিম যে water বনে সেলৰ ভিতৰত আৰু কি হয় এই গুটেখিনি যোনলা NADH আছিলে FADH2 আছিলে সেই NADH2 আৰু FADH2 পৰা ইলেকট্ৰন বিলাক লস হৈ পেলাই Finally, ATP synthesis কৰা হয়। এতিয়া process to আমি details of লাহে discuss কৰিবলৈ যাম। অলপ আগৰ পৰা start কৰো যাতে বস্তুবিলাক link কৰিবলৈ তোমালোকৰ সহজ হয়। ঠিক আছে। প্ৰথমতে আমি জানি লওঁ সেলৰ structure টোৰ ভিতৰত কি ঘটনা ঘটি আছে, okay? For example, this is a cell. এইটো এটা cell. সেলৰ ভিতৰত nucleus আছে, okay fine, this is the nucleus. Cell ভিতৰ আৰো বস্তু থাকে বাট আমি এটা বেলেগ বেলেগ ফোকাস নকৰো কাৰণ ৰেসপিৰেশন প্ৰসেস তো আমি মেইনলি দেখিবলৈ পাও সাইটোসলত হয় নহয় সাইটোসলত আমাৰ এটা ইম্পৰ্টেন্ট ৰেসপিৰেশনৰ স্টেপ হয় কি দ ফাৰ্স্ট স্টেপ হুইচ ইজ গ্লাইকোলাইসিস গ্লাইকোলাইসিস ধুনিয়াকে হল সাইটোসলত এই গ্লাইকোলাইসিসৰ পৰা যোনটো গ্লুকোজ তো ভাঙি পেলাই আমি কি পালো ভাই পাইৰুভেট পালো হয়নে এই পাইৰুভেট তো কি হ'ব গৈ পেলাই हुमाबोगे कोड माइटोकॉन्ड्रिया कोड हुमाबोगे माइटोकॉन्ड्रिया मैट्रिक्स ओट हुमाबोगे होने न होय देहा हट माइटोकॉन्ड्रिया मैट्रिक्स ओट हुमाबोगे पाइरुवेट टु गय पेला ए पाइरुवेट टु गय पेला जेतिया माइटोकॉन्ड्रिया मैट्रिक्स ओट हुमाए माइटोकॉन्ड्रिया मैट्रिक्स ओट की होय अमर क्रेब्स साइकल होय यात होल क्रेब्स साइकल सो दिस इज क्रेब्स साइकल होने माइटोकॉन्ड्रियल मैट्रिक्स ओट एकबार भितर क्रेब्स साइकल होबो এতিয়া এই ক্র্যাব সাইকেল হোৱা পিছতে মই কৈছো ক্ৰ্যাব সাইকেলৰ পৰা যোনটো NADH আৰু FADH2 বনে হেতু মাইটোকন্ড্ৰিয়াল ইলেকট্ৰন ট্ৰান্সপোৰ্ট বনে আৰু মাইটোকন্ড্ৰিয়াল ইলেকট্ৰন ট্ৰান্সপোৰ্ট কোড হ'ব ইন ইনাৰ মাইটোকন্ড্ৰিয়াল মেমব্ৰেন কোনটো এইখন ইনাৰ মাইটোকন্ড্ৰিয়াল মেমব্ৰেন তোমালোকৰ সাই খেলিমেল লাগিছে বস্তুটো সৰু হৈ আছে কাৰণে দিগদাৰ হৈছে এটা কাম কৰো আমি মাইটোকন্ড্ৰিয়াটোই উলিয়াই লৈ আনো ডাঙৰকে So mitochondria to ami uliya lo ano. A mitochondria to gute to ami uliya lo ano. So itia. Let's see. So itia mitochondria ta dangor kya ko. Bostu bilak swa. Enake jodi poha, enake jodi details ot pohiba para tumalokor bostu bilak ekdom sokur agot bhangi thakibo. Mu video bilak lomba hobo moi manisu. But I am trying to give everything. जी not horu horu bostu khusura bostu lukai ase sei bostu bilak tumalok bujabole chesta kori asu so please olop dhyan diba lomba hobo video bilak olop time dia aru hiki jaba bostu ekebare thik ase to ei mitochondria to jodi mo ulia ani so mitochondria tumaloke dekhiba ekhon outer membrane to ekhon hol outer membrane great bahut bhal kotha outer membrane akibo parisa tumi ta pusot আমি যাও ভিতৰৰ এই ফোল্ডেড স্ট্ৰাকচাৰটো তো ভিতৰৰ যদি এনেকে স্ট্ৰাকচাৰটো সোৱা মাইটোকন্ড্ৰিয়াৰ ইনাৰ মেমব্ৰেন হল এখন ইনাৰ মেমব্ৰেন যোনখন নেকি বহুত ফোল্ড হৈ থাকে তো এইখন হ'ব তোমাৰ ইনাৰ মেমব্ৰেন আৰু মই যে কলো মাইটোকন্ড্ৰিয়াল ইলেকট্ৰন ট্ৰান্সপোৰ্ট কোড হয় এই ইনাৰ মেমব্ৰেনখনতে হ'ব সো কি হ'ব এই ইনাৰ মেমব্ৰেনত কি হয় একচুয়ালি ইনাৰ মেমব্ৰেনখনত কি হয় কিছুমান কমপ্লেক্স লাগি থাকে আমি পহিম কমপ্লেক্স বিলাকৰ নাম মেইনলি পাঁচটা কমপ্লেক্স লাগি থাকে এই পাঁচটা কমপ্লেক্সৰ কথা আমি ডিটেইলছত পহিম এই কমপ্লেক্স দি ইলেকট্ৰন বিলাক কি হয় এটাৰ পৰা আনটোলে এনেকে পাস হৈ থাকে আৰু এই ইলেকট্ৰন বিলাক পাস হোৱাৰ কাৰণে কি হয় ইলেকট্ৰন বিলাক পাস হোৱাৰ কাৰণে কি হয় আমাৰ মাইটোকন্ড্ৰিয়াল ম্যাট্ৰিক্সত এটো মাইটোকন্ড্ৰিয়াল ম্যাট্ৰিক্স হনে এইখিনি মাইটোকন্ড্ৰিয়াল ম্যাট্ৰিক্স आर माइटोकॉन्ड्रियल मैट्रिक्स जिमान खिनि हाइड्रोजन आयन आसे ए हाइड्रोजन आयन बिला एटा कोपा आहिले हाइड्रोजन आयन बा प्रोटॉन्स बिला कोपा आहिले हेतु आमी जानिम सो ए हाइड्रोजन आयन्स बिला की होय ए इलेक्ट्रॉन बिला पास होय थका कारणे यार पर एनर्जी किसमान लॉस होय ए एनर्जी खिनि यूज करि पेलाय हाइड्रोजन आयन बिला आमार ए स्पेस तुले मूव कराय थाके सेले ए स्पेस तो की भाई ए स्पेस तो नाम की बाहिर खिनि आउटर मेम्ब्रेन एटु आउटर मेम्ब्रेन হয়নে ভিতৰত ইনাৰ মেমব্ৰেন দেখিছো এই মাজৰ যোনখিনি অংশ আছে এই মাজৰ অংশখিনি হল ইন্টাৰ মেমব্ৰেন স্পেস ইন্টাৰ মেমব্ৰেন জেনেকে movie এখন যেতিয়া হৈ থাকে ফার্স্ট হাফ থাকে সেকেন্ড হাফ আছে মাজত কি হয় ইন্টারমিশন হয় না ইন্টারমিশন থাকে না ব্রেক দিয়ে তোমালকে কিবা কিবি আনিবলে যোৱা খাবলে যোৱা তো তেনেকে আউটাৰ মেমব্ৰেন আৰু ইনাৰ মেমব্ৰেনৰ মাজত এখন মানে এৰিয়া থাকে মেমব্ৰেন থাকে হেকন হল ইন্টাৰ মেমব্ৰেন এতিয়া ধুনিয়াকে আমি এই স্ট্ৰাকচাৰটো বুজিবলৈ চেষ্টা কৰিম হ'ব এতিয়া কি হল ফাইনালি আমি কি পালো এখনি বাহিৰ মাইটোকন্ড্ৰিয়া যদি বাহিৰখিনি চাও এই বাহিৰখিনি কি আহিছে এইবিলাক দিস এইবিলাক কি এই অংশখিনি কি এখনি হল সাইটোসল মন কৰিছ না এখনি সাইটোসল মাইটোকন্ড্ৰিয়া বাহিৰৰ অংশখিনি সাইটোসল তো সাইটোসলত হল গ্লাইকোলাইসিস হল গ্লাইকোলাইসিসত বনিলে পাইরুভেট পাইরুভেটটো ঘুমাই গল মাইটোকন্ড্রিয়াল ম্যাট্রিক্সত হয়নে মাইটোকন্ড্রিয়াল ম্যাট্রিক্সত গৈ কি হল ঘটনাটো ধুনিয়াকে বুজাই দিও আকি দিও তেতিয়া মজা হ'ব বস্তুটো মাইটোকন্ড্রিয়াল ম্যাট্রিক্সত যেতিয়া ঘুমাই গল মাইটোকন্ড্রিয়াল ম্যাট্রিক্সত এ পাইরুভেটটো চেঞ্জ ইনটু অ্যাসিটাইল কোএ Acetyl CoA to ki hol Krebs cycle to male moja ke mitochondrial matrix or hoy yes this is matrix Krebs cycle ta ma ki hobo NADH2 ulale NADH2 ulabo FADH2 ulabo musilo iman utpat koi lab nai bostu bilak clear nohole ki lab hoy na nohoy So Krebs cycle ki hoy ase Krebs cycle pa amar NADH2 palo ami palo FADH2 ami palo ATP palo ami palo carbon dioxide kini ki hobo cell pra diffuse hoi pelai ami uliya diu nakedi hone ei NADH2 aru FADH2 juntu ase hei NADH2 e FADH2 e নিজর ইলেকট্রন বিলাক লস করিব আর কাক দিব এই কমপ্লেক্স বিলাকক দিব আর এই কমপ্লেক্স বিলাকে সেই ইলেকট্রন বিলাক লৈ পেলাই এটাৰ পৰা আনটোলে পাস কৰিব আৰ সেই ইলেকট্ৰন পাস হোৱা এনাৰ্জি খিনি ইউজ কৰি কি কৰিব সেলে ম্যাট্ৰিক্সত থাকা যিমানখিনি হাইড্ৰোজেন আছে সেই হাইড্ৰোজেন বিলাক লাহে লাহে ওপৰলে ইন্টাৰমেমব্ৰেন স্পেসলে পাৰ কৰি থাকিব এটা ফলত কি হয় এই ঘটনাটো ফলত কি হয় আমাৰ এই ইন্টাৰমেমব্ৰেন স্পেসত হাইড্ৰোজেন আয়নৰ মাত্ৰা বহুত হৈ যায় ভিতৰৰ তুলনাত হয়নে হাইড্ৰোজেন আয়নৰ মাত্ৰা যেতিয়া বেছি হ'ব তেতিয়া এটা প্ৰোটন গ্ৰেডিয়েন্ট সৃষ্টি হ'ব প্ৰোটন গ্ৰেডিয়েন্ট মানে ডিফাৰেন্স এটা প্ৰোটনৰ ডিফাৰেন্স এটা সো ইন্টাৰমেমব্ৰেন স্পেসত বহুত প্ৰোটন জমা হৈ যায় আৰু ভিতৰত কম্পাৰেটিভলি কম প্ৰোটন থাকি যায় হয়নে এতিয়া যেতিয়া ডিফাৰেন্স এটা ক্ৰিয়েট হৈ আছে বাহিৰলে বেছি প্ৰোটন গুছি গল ভিতৰত কম হৈ গল এই ব্যালেন্সটো আকো মেইনটেইন কৰিব লাগিব ব্যালেন্সটো মেইনটেইন কৰিবলৈ কি হয় এই প্ৰোটন বিলাক এই কমপ্লেক্স যোনটো কমপ্লেক্স নাম্বাৰ 5 ৰ নাম কি ATP সিনথেজ কমপ্লেক্স টু দি এই প্ৰোটন বিলাক ধৰা হৰে পাস হৈ যায় আৰু এই ATP সিনথেজ কমপ্লেক্স 5 টোৱে এই প্ৰোটন খিনি যে ধৰা হৰে পাস হৈ যায় সেই পাস হোৱা এনাৰ্জি খিনি ইউজ কৰি পেলাই ইয়াৰ পৰা ATP বনোৱা হেল্প কৰে ATP সিনথেসিস কৰা হেল্প কৰে সো ওভাৰভিউটো পালা যে আলটিমেটলি কি হৈ আছে আমি ATP সিনথেসিস কৰিব পাৰিছো ফ্ৰম NADH2 আৰু FADH2 NADH and FADH2 এতিয়া আমি স্টেপস টু চাই লও স্টেপ টু বুজিবলৈ এতিয়া আমি এই মাইটোকন্ড্ৰিয়াৰ যোনটো পোৰশন আছে কোনটো পোৰশন আমি মাইটোকন্ড্ৰিয়াৰ অলপ পোৰশন আমি ডাঙৰকে আকো কোনখিনি আকিম এই কোন পোৰশন এইখিনি পোৰশন মন কৰিবা এই পোৰশনটো আমি ডাঙৰ কে আকিম এতিয়া যাতে আমি বস্তুখিনি ধুনিয়াকে বুজি পাও সো ইয়াত থাকিব আউটাৰ মেমব্ৰেন কোন থাকিব ইন্টাৰ মেমব্ৰেন স্পেস কিন থাকিব আৰু ইনাৰ মেমব্ৰেন কোন থাকিব ইনাৰ মেমব্ৰেনত কি লাগি থাকিব আমাৰ কমপ্লেক্স বিলাক লাগি থাকিব এনেকে হল আৰু এই ইনাৰ মেমব্ৰেনখন কিয় ইমান ফোল্ডেড হৈ থাকে হেটো এটা ধুনিয়া কোৱেশ্চন ফোল্ডেড কিয় হৈ থাকে টু ইনক্ৰিজ দা সাৰফেস এৰিয়া যাতে মাইটোকন্ড্ৰিয়াৰ ভিতৰৰ সাৰফেস এৰিয়াটো বাঢ়ি যাওক সবা তোমালোকে যদি স্ট্ৰেইট জোয়া এ পৰা বি লে মই এটো এ পৰা যদি বি লে এনেকে স্ট্ৰেট জোয়া ইয়াত ডিসটেন্স কম কিন্তু এ পৰা বি লে যদি তুমি এনেকে জোয়া তেতিয়া কি হয় ইয়াত ডিসটেন্স বহুত বেছি ইয়াত বহুত বস্তু লগাব পৰা যাব তো যেহেতু ফোল্ড কৰি থৈছে ইয়াত বহুত বিলা কমপ্লেক্স লগাব পাৰিব সেলে আৰু এই কমপ্লেক্স যিমানে বেছি হ'ব ATP সিনথেসিস কৰা এৰিয়া বেছি হ'ব So, our inner mitochondrial membrane fold kore cell jate we have more surface area to produce more ATP. Aru eta important ekdom sobe jana eta concept. Jihetu ATP synthesis code hoy mitochondria bhitorot hoy ase. Mitochondria is also called the powerhouse of the cell. Hetu to janai moi etu khali logot logai disu ekdom khuru puali question etu eta. Why mitochondria is called the powerhouse of the cell? Because आमार जुन लाग एटीपी बनी आसे खाद्यर प्राय एटीपी बनी आसे ultimately कोड बनी आसे बेसी संख्यक एटीपी इन द माइटोकॉन्ड्रिया माने सो माइटोकॉन्ड्रिया जेहेतु एटीपी बनवा एटा घर माइटोकॉन्ड्रिया इज आल्सो कॉल्ड द पावर हाउस ऑफ द सेल सो दिस वाज ऑल अबाउट द क्वेश्चन एतिया आमी ए वस्तुटु डांगर के आनो और ए इनर माइटोकॉन्ड्रियल मेम्ब्रेनर भितरत की होय आसे आमी वस्तुखिनि डिस्कस करू सो आमी ए पोर्शन टु एतिया zoom ke dangor ke bujabole chesta korim so prothomote aku ami outer membrane khon ekon hol mitochondria outer membrane so membrane ami jodio eta single line e dekhai so actually jodi membrane bilak sao ami protect ta membrane outer membrane hok inner membrane hok jote membrane na thao kyo membranes are always bilayer gom pane lipid bilayer bonise to yat duta layer ase etu outer membrane no kotha patisu ami jodiu eta adal line ki dekhabo pailu hen kintu moi iman symbol koriba bisarane etu hol lipid bilayer or outer membrane kon this is the outer membrane ko ihor outer membrane mitochondria bahirot ki ase cytosol ase hol etia bhitorot ki ase inner membrane kon ase inner membrane kon moi aro of dangor ke akim karon bostu bilak tetia ha dekhuwa bole bhal hobo thik ase so ekon hol inner membrane jun kon neki all of fold so this is the inner membrane so this was outer membrane ekon hol inner membrane আৰু ইয়াৰ মাজৰ অংশখিনি কি এখিনি মাজৰ অংশখিনি ইন্টাৰমেমব্ৰেন স্পেস আই থিংক বস্তুখিনি দিমাগত ক্লিয়াৰ হৈছে এই মাইটোকন্ড্ৰিয়া এটো গুটেটো ৰাউন্ড হ'ব আৰু একেবাৰে ভিতৰখিনি কি ভিতৰখিনি হল দিস ইজ দা ম্যাট্ৰিক্স মাইটোকন্ড্ৰিয়াল ম্যাট্ৰিক্সত কি হৈছিল আমাৰ mitochondrial matrix or amar Krebs cycle hoisile hoine last jun to ami discuss korisilu last second step to mane respiration second step to Krebs cycle hoisile hoine aru Krebs cycle or folot ami ki palu yat NADH2 palu aru FADH2 palu aru belak belak bostu paisu kintu amar focus etia NADH2 aru FADH2 he amar main focus karon kyo iar pora he ami electron black pass kori pelai ATP bonat use korim hoine so etia bostu khini start koribole hole ami janibo lagibo je mitochondrial electron transport ot complex kitar kotha mitochondrial electron transport ot lagi thaka complex kitar kotha keta complex ase boli kulu there are 5 complexes so complex kita akilwa so complex kita jodi aka etu hol complex 1 ठीक আছে complex 2 to মই আকিম complex 2 to আকিম এখিনি complex 2 color to okay এখিনি আকিম complex 2 to ভিতৰ পিনে সো আমাৰ পজিশন ব্লাক কিয় এনেকে জটেটতে আকিছো তোমালকে বুজি পাবা পিছৰলে so complex 2 to moi agisu অলপ ভিতৰ পিনে মানে কি inner side inner membrane or towards the matrix side matrix ভিতৰ পিনে আছে towards the matrix side আমাৰ complex 2 to লাগি থাকে complex 3 to মই মাজত আকিছো বেয়া বা নেকি complex 3 to যোনটো আছে complex 3 to মই আকিছো মাজতে এটো হল complex 3 complex 4 to moi akimetia epine So this is complex 4. Color options modat besi nai. Complex 4 aru complex 5 final jonto complex ase he to hold tomar complex 5 tomar kisu yat complex 5 to all of stylish akisu kyo akisu tomolke kom paba. So this is complex 5. Okay, dunia ke moi complex kita hojito korilu enokwa ekidai thakibo niki nohoy jiman fold ase fold dot belek belek एगालो कॉम्प्लेक्स लागि থাকিব পারে আৰু গুটে বিলাক কমপ্লেক্স মিলি পেলা এটা এটা ইলেক্ট্ৰন ট্ৰান্সপৰ্টৰ ইউনিট বনিব পাৰে ঠিক আছে ওকে ফাইন এতিয়া এই কমপ্লেক্স কিটাৰ বেলেগ বেলেগ নাম আছে নাম কিটা মই এতিয়া নকও পিছত ফাইনালি মই নাম কিটা কৈ দিম কমপ্লেক্স কিটাৰ তোমালোকৰ তেতিয়া হে বুজিবলে সুবিধা হ'ব এতিয়া যদি মই কও এনে ওভাৰলোড দিয়া হ'ব মাথাত তো ইমান মাথাত লোড দি এতিয়া লাভ নাই আমি বহুত লোড এতিয়া পাম সো এতিয়া ধ্যান দিয়া খালি এতিয়া যদি অলপ সময় ধ্যান দিয়া আৰু 5-7 মিনিট ধ্যান দিয়া খালি তোমালোকৰ ইলেক্ট্ৰন ট্ৰান্সপৰ্ট সিস্টেম মাইটোকন্ড্ৰিয়াল ইলেক্ট্ৰন ট্ৰান্সপৰ্ট একদম ক্লিয়াৰ হৈ যাব সো এতিয়া কমপ্লেক্স 1 অপা আমি বস্তুটো স্টাৰ্ট কৰিম কমপ্লেক্স 1 ত কি হ'ব আমাৰ যোনটো NADH আছে বা NADH2 এই NADH2 বুলি কিয় লিখো বা কেতিয়াবা NADH বুলি কিয় লিখো আসলতে NADH2 এনেকে নহয় কথাটো হয় NADH plus H positive এনেকুৱা হিচাপে থাকে So, यार जुन्टो NADH आसे NADH टुए तुमार निजोर इलेक्ट्रॉन बिला काक दी दिबो कॉम्प्लेक्स 1 ऑफ दी दिबो आरो निजे चेंज हो जाबो की होले NAD पॉजिटिव प्लस H पॉजिटिव होले चेंज हो जाबो गम पाला ए इलेक्ट्रॉन टु जे डी दिले इलेक्ट्रॉन एटा जे डी दिले ए इलेक्ट्रॉन टु धरिबो बेलेग बेलेग इलेक्ट्रॉन कैरियर्स बिलाके जनेके मुठार इलेक्ट्रॉन आसले মই দি দিলু তোমালে তুমি ধৰিলা তুমি আকৌ বেলেগক দিবা তেনেকে So, प्रथम इलेक्ट्रॉन तो जुने धरिबो हेतु होल FMN फ्लेविन मोनोन्यूक्लियोटाइड तार पिसत धरिबो ए इलेक्ट्रॉन तो FMN तो दि दिबो FeS एब्ला आयरन सल्फर प्रोटीन Fe आयरन सल्फर प्रोटीन हैने एब्ला इलेक्ट्रॉन कैरियर हिसाबे काम करे ठीक আছে सो इलेक्ट्रॉन तो की होय जाय एटार पर आनटुले पास होय जाय एतिया लगे आमी कॉम्प्लेक्स 1 ओते आसु मन कइबा सो FMN FeS दिले FeS কাক দিব FeS দিব UB কুইননক দিব UQ লল পাস কৰিব এই UQ মলিকুলটো বিৰাট ইন্টাৰেষ্টিং কিয় UQ টু এটা মোবাইল ইলেক্ট্ৰন কেৰিয়াৰ ই এনেকে হিলি থাকিব পাৰে এটো পা লৈছে আকৌ ইয়ালে যাব মানে কিতিয়াবা কমপ্লেক্স 2 পৰা বস্তুখিনি আনিব এনেকে বস্তুখিনি মানে ফসফো লিপিড বাইলেয়াৰত Movable at a mobile electron carrier. So UQ kotha jodi kau UQ is a mobile electron carrier. Mono rakhiba important MCQ. Mobile electron carrier kun buli kobo yar option di dibo tomar khudibo. So UQ is the mobile electron carrier. UQ coenzyme Q buli kowa hoy. UQ ba coenzyme Q. So UQ e ki koribo NADH e dia junbla electron asile hetu dhorile. Jetia electron dhoribo इलेक्ट्रॉन ब्लैक केनेके पास होय एबारत एटा इलेक्ट्रॉन पास होल आरो एबारत दुटा इलेक्ट्रॉन पास होल माने मेनली दुटा इलेक्ट्रॉन पास होय NADH पा जेटा दुटा इलेक्ट्रॉन पास होबो इ दुटा इलेक्ट्रॉन धरिबो आरो हेई इलेक्ट्रॉन किटा बैलेंस करिबोले লগতে इ हाइड्रोजन आयनो धरिबो पंप हाइड्रोजन आयन्स ब्लैक जुन ब्लैक आसिला हाइड्रोजन आयन हे हाइड्रोजन आयन ब्लैक धरिबो आरो इ कि होले चेन्ज होबो इनटू यूबिक्विनोल EQH2 ले चेन्ज हो जाबो ए বস্তুটো তোমালোকে যদি লিংক কৰিব পাৰিছা মনত যদি পৰিছে ফটোসিনথেসিসটো আমি পঢ়িছো আমি কিউ সাইকেল পঢ়িছিলো হয়নে ফটোসিনথেসিসৰ আমি লাইট ৰিঅ্যাকশন যেতিয়া পঢ়িছো তেতিয়া এই ইলেক্ট্ৰন ট্ৰান্সপৰ্টৰ কথা পঢ়িছিলো কিন্তু সো বস্তুবিলাক লিংক কৰিবলৈ চাবা আৰু মই ফটোসিনথেসিস আৰু ৰেসপিৰেচনৰ মেইন ডিফাৰেন্স কিছুমান লৈ আনিম কাৰণ এই দুইটা বস্তুৱে বহুত কনফিউজ কৰাব পাৰে ষ্টুডেন্টক তো হেবলা বস্তু আমি এটা মই নতুনকে ভিডিও বনাম যত নেকি মই ফটোসিনথেসিস আৰু ৰেসপিৰেচনৰ কি সিমিলাৰিটি আছে কি ডিফাৰেন্স আছে হেতু তোমালোকক বুজাবলৈ চেষ্টা কৰিম মোক ডি কনফিউজ লগাইছিল মই জানো বহুতক তোমালোকক কনফিউজ লগাব হে কাৰণে হেতু ক্লিয়াৰিফিকেশন মই এটা ভিডিও আনি পেলাই মজাকে তোমালোকক বুজাই দিম ঠিক আছে এতিয়া এটুতে থাকা সো কি হৈ আছে এতিয়া লাগে ইলেক্ট্ৰন বিলাক NADH এ কাক দিলে কমপ্লেক্স 1 দিয়া মনত মন নকৰিবা NADH এ কমপ্লেক্স 1 ত ইলেক্ট্ৰন বিলাক ডোনেট কৰে সো ইলেক্ট্ৰন ডোনেট কৰিব এবাৰত এবাৰকে হলে দুটা ইলেক্ট্ৰন ডি দিয়ে NADH A electron duta dhore EQ nijor ke change kora EQS to go pela kak diboge complex 3 di dia thik ase complex 3 kune dhoribo cytochrome B B dhoribo cytochrome B kak diko FES ok dibo iato eta iron sulfur protein thakibo jitu enki dhoribo aru iar pra jabo cytochrome C1 ole আচ্ছা এবিলাক মো কেনেকে মনত আছে মই ট্রিক এটা কই দিম তোমালকৰ মনত থাকিব ইমান টেনশন লবন লাগে সো বস্তুবিলাক এতিয়া পাস হৈ আছে কমপ্লেক্স 1 এ কমপ্লেক্স 3 লে বস্তুবিলাক পাস কৰিলে থ্ৰু দা মোবাইল ইলেক্ট্ৰন কেৰিয়াৰ UQH2 হল এতিয়া মন কৰিবা যেতিয়া কমপ্লেক্স 1 অপা ইলেক্ট্ৰনবিলাক পাস হৈ আছে মই ডাইৰেকশনবিলাক কেনেকে দিছো ইলেক্ট্ৰনবিলাক মুভ হৈ আছে ই হাই এনাৰ্জি স্টেট লৈ গৈছে তাৰপিছত Electron to tolole aise low energy state le jetia electron eta high energy state pa low energy state le ahe e energy kisman loss kore aw ei energy kini use kori pelai loss kora energy kini use kori pelai complex 1 e ki kore 4 ta proton matrix or pra inner mitochondrial membrane le pass kore interesting moi ki kolu je ei energy kini use kori pelai ki korise etia complex 1 e 4 proton साइटा proton matrix or pra inner membrane space ole pass korise मन कोइसे ने तो दुटा इलेक्ट्रॉन पास होवा लगे लगे कॉम्प्लेक्स 1 पा इपिने साइटा हाइड्रोजन प्रोटोन मैट्रिक्स पा पास है एतिया मन करा NADH घटनाটো ইয়াতে রাখা FADH2 ले घुरिया FADH2 মই গম পাইছো ভিডিওটো লম্বা হ'ব পাৰে অলপ সময় স্টিক কৰা 10 মিনিট হৈ গ'ল চাগে মই লাহে গৈ আছো ঠিক আছে NADH2 এ এনেকে পাস কৰি আছে FADH2 লে হা FADH2 এ নিজৰ ইলেক্ট্ৰন দিব কাক কমপ্লেক্স 2 সো FADH2 কেনেকে কনভাৰ্ট হ'ব FADH2 আছিলে FAD এ নিজৰ ইলেক্ট্রন দি পেলাই FADH E electron black D dibo nije convert hobo FAD positive plus H positive bole thik ase gom paisa bhalke likho kheli meli olopo hobo na lage bostu kini so FADH2 e ki koribo FADH2 e nijo electron black D dibo aro nije change hobo FAD positive plus H positive bole thik ase এতিয়া এই ইলেক্ট্রন বিলাক ধৰিব কোনে ইলেক্ট্ৰন বিলাক ধৰিব এটা কম্পাউন্ড এ কম্পাউন্ডৰ নাম হল FES FES এ ধৰিলে ইলেক্ট্ৰনটো হয়নে ইলেক্ট্ৰনটো ধৰি কাক দিব ইলেক্ট্ৰনটো ধৰি বলাই দিব UQ দিব এই যোনটো UQ আছিলে এই UQ টো মোবাইল ইলেক্ট্রন কেৰিয়াৰ বুলি কৈছ নহয় পুৰা মেমব্ৰেনখন ঘূৰি ঘূৰিব পাৰে হয় গম পাইছা তো EQ দিব EQ এ কি হ'ব নিজকে চেঞ্জ কৰিব ইনটু UQH2 कारण इलेक्ट्रॉन अकल धरिले नहबो हे इलेक्ट्रॉन टुर बैलेंस करिबोले एटा हाइड्रोजनो हि एक्सेप्ट करिबो माने आरो एबारत एटा इलेक्ट्रॉन हे ट्रांसफर नकरे दुटा दुटा के ट्रांसफर करे तो दुटा हाइड्रोजन धरिबो दुटा इलेक्ट्रॉन धरिबो दुटा हाइड्रोजन धरिबो माने तो UQH2 ले चेंज होबो UQH2 की ubiquinol ठीक আছে तो UQH2 एटिया आको निजर इलेक्ट्रॉन गिटा काक दि दिबो साइटोक्रोम B ले दि दिबो तो कॉम्प्लेक्स 3 टु जदि सुआ हेतु एटा सेंटर थाके कॉम्प्लेक्स 3 टु complex 1 of our electron black ahi tar gat humaise complex 2 pro ahi pelai electron black he loise so cytochrome B e gute electron black dhori pelai FES ok dibo cytochrome C1 ok dibo cytochrome C1 e ki koribo interestingly ei electron to electron black jiman pae he kale dibo cytochrome C le the cytochrome C to ma ko rakhisu swa cytochrome C2 akisu moi inner membrane ota akisu but etu kun bine ase towards the upper side intermembrane side e ase etu asile code complex 2 to ase code towards the matrix side kintu cytochrome C2 juntu eta mobile electron carrier ako hetu code ase cytochrome ki koy intermembrane space or side e ase bahiror bine mane towards the outer side of inner membrane towards the intermembrane part gom paisa na to location black swal location black bahut important e bilak opor to question ahe thik ase iman details ot kuno nai korwa sage tumalok So, a cytochrome C A electron kita dhori ki koribo cytochrome C A electron bilak dhori pila lahe lahe e pass hobo cytochrome C A dibo complex 4 le transfer koribo complex 4 le jetia transfer koribo yat dhoribo cytochrome A1 tapisot cytochrome A3 cytochrome C2 pass koribo finally complex 4 a duta important molecule dhoribo aru finally ei electron black jun black ahi ase he electron black dhoribo kune ma koisilu oxygen e dhoribo hoine so O2 is also called the final electron acceptor mon koriba so ei electron black jun black ahi ase 2 electron dhoribo duta electron e ahibo no about to 2 electron dhoribo half of O2 ahibo aru yar jun black H positive ebla ulai ase FADH super ulai ase NADH super H positive ulai ase mitochondria 2H positive यार एड लगाए पला H2O ले कन्वर्ट करबो म जदि रिएक्शन टु लिखु दुनिया के 2H positive plus 2 electron plus half of O2 is equal to 2H2O A2 whole reaction तो वाटर ले कन्वर्ट हो जाबो आरो इलेक्ट्रॉन बिलाकु न्यूट्रलाइज होय गल गम बानले इलेक्ट्रॉनर दुनिया के मिली गल वस्तु बिलाक एक्सेप्ट करिले ऑक्सीजन ए ऑक्सीजन तो बिराटे इंपॉर्टेंट कियो बिकॉज इट एक्ट एज द फाइनल इलेक्ट्रॉन एक्सेप्टर जदि ऑक्सीजन लबो नआइला हाय की होलतन ए गुटे प्रोसेस टु रखि गल हाय आरो एनारोबिक रेस्पिरेशन करा स्टार्ट करिलेतन सेले गम पाइसने सो दिस ऑक्सीजन इज वेरी इंपॉर्टेंट फॉर एरोबिक रेस्पिरेशन कथा होल एतिया आमी बुझिबो लागिबो जे यात complex 1 of जेटा वस्तु बिला इलेक्ट्रॉन बिला पास होइसले साइटा प्रोटोन आमी रिलीज करिसलु भितरर পৰা बाहिৰলৈ উলিয়াই দিसलु এতিয়া সোয়া जेटा complex 3 পা বস্তু বিলা পাস হয় তেতিয়াও ইলেক্ট্রন বিলা পাস হয় তেতিয়াও complex 3 এ 4 হাইড্রোজেন বা প্রোটন হাইড্রোজেন আয়ন বা প্রোটনস भितरर পৰা বাহিৰলৈ পাস কৰে বাট complex 2 যদি স complex 2 এ পাস কৰাব পাৰিছে নে নাই পাৰা complex 2 capacity নাই যায় হি protons transfer কৰাত হেল্প কৰিব পাৰে proton ভিতৰ matrixৰ পৰা intermembrane spaceলৈ পাস কৰিবলৈ আমাৰ complex 2 ক্ষমতা নাই কিয় কাৰণ হি ভিতৰ পিনে আছে towards the mitochondrial matrix তাৰ location to towards the mitochondrial matrix inner side of inner membrane হয় না finally যদি complex 4 ৰ কথা কোৱা complex 4 ও इलेक्ट्रॉन ट्रांसपोर्ट কৰি আছে আৰু ইউ কিছুমান প্ৰোটন পাস কৰিব কেটা প্ৰোটন পাস কৰিব only 2 protons 2H positive interesting মনত ৰাখিবা কমপ্লেক্স 1 এ 4টা প্ৰোটন পাস কৰিব পৰা ক্যাপাসিটি আছে কমপ্লেক্স 3 ও 4টা প্ৰোটন পাস কৰে কমপ্লেক্স 2 এ কেটা প্ৰোটন পাস কৰে nothing 0 হয়নে কিন্তু কমপ্লেক্স 4 লাস্ট কমপ্লেক্স 2 এ তোমাৰ দুটা হাইড্রোজেন দুটা প্রোটনস matrix or pra tomar intermembrane space ole pass kore to ultimately ki hoy ase mane jetia bostu bila pass kora matrix or pra hydrogen ion bila protons bila pass kori ase intermembrane space ot tomar protonor matra ki hoy ase bari ase H positive matra bahi ase hone to yat tomar eta proton gradient or sisti ase aru bhitorot ki hoy ase bhitor jodi swa bhitor protonor matra ki hoy ase কমি আছে সো আলটিমেটলি কমি যায় আৰু এপিনে বাহিৰত বাঢ়ি যায় সো এটা পটেনশিয়াল গ্ৰেডিয়েন্টৰ সৃষ্টি হয় হয়নে এটা প্ৰোটন গ্ৰেডিয়েন্টৰ সৃষ্টি হয় তো এই প্ৰোটন বিলাক যোনবিলাক বাঢ়ি আছে এই প্ৰোটন গ্ৰেডিয়েন্ট সৃষ্টি হয় আৰু বাহিৰৰ পিনে এটা পজিটিভ পটেনশিয়াল সৃষ্টি দেখা পাও আৰু ভিতৰৰ পিনে এটা নেগেটিভ পটেনশিয়াল দেখা পায় এতিয়া এই বস্তুখিনি আকৌ নিউট্ৰেলাইজ কৰিব লাগিব নিউট্ৰেলাইজ কৰিবলৈ কি কৰিব सेले एकदम एटा आइडिया लगाय ट्रिक लगाय फॉर एग्जांपल एटिया आमार जदि इलेक्ट्रिसिटी बनाय इंजिनियर्स बिलाके तुमलके देखिसा इलेक्ट्रिसिटी बनाबले की करे डैम एटा बनाय डांगर ए डैम टुर पिस फाले एकदम बहुत पानी जमा करि राखे डैम एटा बनाय जुन बिलाक डैम आसे डैमर साइडत पानी जमा करि राखे बहुत समय तात जेते पुरा पानी फुल हो जाय तेतिया डैम टु खुली दिए आरो ए पानी बिलाक हरा हरके भितर पास होबले दिए ए पानी बिला जेते हरा हरे पास होय he pani force ot kisuman dangor dangor turbine cholai diye pani jetia force ot ulai ahibo dangor dangor turbine yat thoi diye aru hei turbine blak ghurai diye pani force e aru turbine blak jetia ghurai diye hei turbine ghura energy to use kori bla engineers bilake ki kore electricity produce kore to same situation এতিয়া আমাৰ কাম কি আমাৰ মোটিভ কি এম কি এটিপি বনোৱা এই এনাৰ্জি খিনি যোনখিনি NADH আৰু FADH উলিয়াই উলিয়াই ইলেক্ট্ৰন দি দি যে প্ৰোটনস বিলাক পাস কৰিছিলে ওপৰলে তো এটিপি বনোৱাত এই এনাৰ্জি খিনি এটা ইউজ হ'ব তো কি কৰিব সেলে এই গুটে হাইড্ৰোজেন প্ৰোটনস বিলাক যোনবিলাক বনিছিলে হৰা হৰকে এই ফাইনাল কমপ্লেক্সটো যোনটো আমাৰ কমপ্লেক্স নাম্বাৰ 5 আছিলে এটো কমপ্লেক্স 5 এই কমপ্লেক্স 5 ডি হুমুৱাই দিব যেতিয়া হুমুৱাই দিব হৰা হৰকে গুটেগাল হুমুৱাই দিব তেতিয়া কি হ'ব এই প্ৰোটনৰ হুমুৱা যোনটো এনাৰ্জি যোনটো ফোৰ্স সেই ফোৰ্সটো কি কৰিব ইয়াত লাগি থকা এটা টাৰবাইন টাইপৰে এই তলত যে মই স্টাইলত যে আকিছো এই টাৰবাইনটো ঘুৰাই দিয়ে যদি কমপ্লেক্স 5 ৰ তুমি স্ট্ৰাকচাৰটো ভালকে মন কৰা এটু হল F0 পাৰ্টিকল আৰু এই তলৰটো হল F1 পাৰ্টিকল দে মই অলপ ডিটেইলছত গৈছো তো F0 পাৰ্টিকলটো মেমব্ৰেনত লাগি থাকে কিন্তু F1 পাৰ্টিকলটো এনে ঘূৰিব পাৰে So, যেতিয়া প্রোটনগাল এগালো ঘুমায় যায় একেলগে তো এই F1 পার্টিকলটো ঘুরি যায় আৰু এই ঘুৰি যেতিয়া যায় তেতিয়া ঘুৰাৰ ফোৰ্স এনাৰ্জি খিনি ইউজ কৰি পেলাই ঘুৰাৰ হৰ্ষ কথা কোৱা নাই এই ঘুৰি যে যায় ঘুৰাৰ এনাৰ্জি খিনি ইউজ কৰি ADP লগত ফসফেট লগাই পেলাই ATP সৃষ্টি কৰে আই হোপ তোমালকে কনসেপ্ট বুজি পাইছা তো আলটিমেটলি কি হল আমি প্ৰোটনৰ পৰা এই NADH আৰু FADH ৰ পৰা আমি এনাৰ্জি খিনি উলিয়াই পেলাই আমি ATP ফৰ্মেশনত হেল্প কৰিলো সো দিস ওয়াজ অল এবাউট মাইটোকন্ড্ৰিয়াল ইলেক্ট্ৰন ট্ৰান্সপোৰ্ট এতিয়া তোমালোকে ইম্পৰ্টেন্ট কনসেপ্ট দুটামান দিমাগত ৰাখিব লাগে কি কি কনসেপ্ট এই গুটেখিনি কনসেপ্ট বুজি পালা এবাৰ মই কৈ দিওঁ মাইটোকন্ড্ৰিয়াল ইলেক্ট্ৰন ট্ৰান্সপোৰ্ট হ'ব ইনাৰ মেমব্ৰেনত আমাৰ পাঁচটা কমপ্লেক্স লাগি থাকে complex 1 complex 2 complex 3 complex 4 complex 5 ঠিক আছে complex 1 অত NADH যোনটো NADH আমাৰ ক্ৰেব সাইকেলত বনিছিলে NADH নিজৰ ইলেক্ট্রন বিলাক দিব এই ইলেক্ট্রন বিলাক পাস হ'ব complex 1 অত এই ইলেক্ট্রন বিলাক পাস হোৱা এনাৰ্জি খিনি ইউজ কৰি পেলাই complex 1 এ সাইটা প্ৰোটন ম্যাট্ৰিক্সৰ পৰা ইনাৰ মেমব্ৰেনলৈ পাস কৰে ওকে ফাইন তাৰপিছত complex 1 to hole complex 1 by electron block finally go block complex 3 thumabo complex 2 kotha ami etilake pata nai complex 3 thumai pela belak belak electron carriers bilake bostu bilak transport koribo hoine aru FADH to jodi kotha pato FADH e ki koribo nijor electron bilak kak dibo complex 2 pra ako electron bilak finally pass hoi pela complex 3 te khumabo এই কমপ্লেক্স 3 কি কৰিব এই ইলেক্ট্রন বিলাক লব লৈ পেলাই ফাইনালি কাক দি দিব সাইটোক্রোম 6 দি দিব সাইটোক্রোম সি এ হে ইলেক্ট্রন বিলাক লৈ পেলাই ফাইনালি কমপ্লেক্স 4 অক দিব আৰু কমপ্লেক্স 4 অত বেলেগ বেলেগ ইলেক্ট্ৰন কেৰিয়াৰছ বা পাস হয় সেই ইলেক্ট্ৰন বিলাক কোনে ধৰিব অক্সিজেনে ধৰিব which is called the final electron acceptor এই ইলেক্ট্ৰন বিলাক ধৰি পেলাই অক্সিজেনে কি কৰিব হাইড্ৰোজেনৰ লগত এড কৰি পেলাই নিজকে চেঞ্জ কৰিব ওয়াটাৰলৈ which is completely fine cell or bit neutral ho jabo water khini fine but ei energy je electron bilak je pass ho ase hei energy khini use kori complex 4 eo ki koribo saida proton bahiyole pass kori ase aru complex 4 eo duta proton pass kori ase complex 2 e kiba proton pass kore janu no kore simple kotha ei protons bilak je pass ho ase matrix or pra intermembrane space hole hetue eta proton motive force ba এটা প্রোটন গ্ৰেডিয়েন্টৰ সৃষ্টি কৰিছে হয়নে প্ৰোটন গ্ৰেডিয়েন্টৰ যেতিয়া সৃষ্টি কৰিছে সেই সৃষ্টি কৰা প্ৰোটন গ্ৰেডিয়েন্টটো আকৌ নৰমালাইজ হ'বলে এই গুটেবিলাক প্ৰোটন বেলেগ এটা কমপ্লেক্স দি সেলে কি কৰে হুমুৱাই দিয়ে এই কমপ্লেক্সৰ নাম হল ATP সিনথেস আৰু এই যেতিয়া বস্তুবিলাক প্ৰোটনস বিলাক হৰা হৰকে সেই ATP সিনথেস দি পাস হয় তেতিয়া তাত থকা যোনটো F1 পার্টিকল টু এটা মুভমেন্ট হয় সার্কুলার মোশন হয় আৰু সেই মোশনৰ ফোৰ্স টু ইউজ কৰি পেলাই ADP লগত ফসফেট এড কৰি পেলাই ATP বনায় হেতু কও আমি অক্সিডেটিভ ফসফোৰাইলেশন যোনটো আমি নেক্সট টপিকটো পঢ়িম এতিয়া ইয়াতে দুটামান কনসেপ্ট জোৰ পৰা নেকি তোমালোকৰ কোৱেশ্চন সুধিব পাৰে সেই কনসেপ্ট কিটা অলপ জানি লওঁ যে এটা NADH ৰ যদি কথা পাতো বস্তু অলপ মুছি লওঁ তেতিয়া বস্তুখিনি লিখিবলৈ ইজি হ'ব तो स्वा মই যদি কও এটা NADH কেটা প্রোটন পাম্প কৰা ক্যাপাসিটি আছে স্ৱা এটা NADH যেতিয়া ইয়াত দিয়ে দুটা ইলেক্ট্রন এ ইলেক্ট্রনটো পাস হল ইয়ালে গল তো সারিটা এই ইলেক্ট্রনটো পাস হল কমপ্লেক্স টুলে গল আটটা তারপর এটু একেবারে পাস হল গৈ পেলাই দুটা সো এটা NADH হে ইলেক্ট্রন বিলাক যেতিয়া পাস কৰে কেটা প্ৰোটন ম্যাট্ৰিক্সৰ পৰা ইন্টারমেমব্রেনলৈ যায় around 10 H positive 10 প্রোটন আমি matrix or tale pass koribo paro FADH or jodi kotha pata 1 FADH2 eta FADH2 e keta proton pump koribo pare swa etu FADH2 e complex 2 dia dile ki hobo ei electron le pass hobo 4 ta belag eta khala lo 4 ta plus ei electron la pass hobo 2 ta keta hol 6 ta to amar eta FADH2 এ 6 proton pass koribo pare eta jodi experiment kora pholot sao ami scientist bilake experimentally etu proof korise je jetia ATP bone keta hydrogen ion pass hole iar pra pass hole eta ATP banabo pare teuluke pale je 4 ta hydrogen jetia pass hoy ATP synthase enzyme to di tetia eta ATP banai 1 ATP tetia hale amar NADH e 10 ta hydrogen pass korise kisu gum paisane 10 ta hydrogen jodi pass korise tetia keta ATP banibo pare ya pa 2.5 ATP hone 4 ta 8 ta aro 2 ta paise 2.5 ATP banabo juntu niki moy last class eta class on mo koisilo je eta NADH 2.5 ATP banabo pare so he to calculation to yar pra ahile So, jodi eta NADH e 10 ta proton pump kori ase aru 4 ta proton e eta ATP banabo pare tetia hale 10 ta proton pump hoa karone keta ATP banibo 2.5 ATP banibo similarly jodi FADH2 kotha pata 6 ta proton hi pump korabo pare 4 ta proton e jodi eta ATP banai 1.5 ATP yat banibo so ei concept to yar pora ahise but তোমালোকৰ লোৱাৰ ক্লাছৰ কাৰণে তোমালোক তো এতিয়া হায়াৰ ক্লাছ বাট আমি হাই সেকেন্ডাৰী যেতিয়া পঢ়াও তেতিয়া এটো ৰাউন্ড ফিগাৰ কৰি দিও এটা ATP এ 3 এটা NADH এ 3 টা ATP বনাই বুলি কওঁ আৰু এটা FADH এ 2 টা ATP বনাই বুলি কওঁ যাতে আমাৰ ক্যালকুলেশন কৰোতে সহজ হয় ঠিক আছে সো দিস ইজ দা মেইন কনসেপ্ট যে মই তোমালোকক বুজাব বিচাৰিছো আমি কিমানটা প্ৰোটন পাম্প কৰো কেটা প্ৰোটনে কেটা ATP বনাব পাৰে হেবিলাক বহুত ইম্পৰ্টেন্ট হেবিলাক ক্ৰুশিয়াল কনসেপ্ট जिनकी तुमालोকক CUET एग्जाम ओत हेल्प करिवो CUET ए बिलाके तुमालोকক एनोका धरनरे कन्सेप्ट ओपोर्ट क्वेश्चनस आइबो गम पालेने तुमालोকৰ खुदिबो मोबाइल इलेक्ट्रॉन कैरियर कोनटो ऑफ कोर्स साइटोक्रोम C2 कोनटो साइड लागि আছে एबिलाक ट्रू एन्ड फॉल्स क्वेश्चनस आइबो पारे तो एनोका लेभेल तुमालोকক क्वेश्चन होदिबो ए गुवाहाटी युनिवर्सिटी एग्जामर कारण तो बहुत इजी तुमालोके एटु जानिले तो बहुत वस्तु जानिलला तुमालोके किंतु मोर अकल पहुवाखिनि गुवाहाटी युनिवर्सिटी एग्जाम दिया कारणे নহয় आई एम थिंकिंग बिग फ्यूचरिस्टिक सो तुमालोके जाते पिसले एमएससी जेटिया কৰা जेटिया एमएससी পিছত एसिस्टेंट प्रोफेसर कारणे কিবা কিবি एग्जाम দিবা কম্পিটিটিভ एग्जाम দিবা সায়েন্টিস্টৰ कारणे तुमालोके एग्जाम দিবা তেতিয়াও तुमालोকৰ এইবিলাক কনসেপ্ট কামত আহিব সো বুজি পাইছা তো এতিয়া আমি এই বস্তুটো আৰু অলপ আগবঢ়াই নিউ যাতে আৰু এটা পয়েন্ট যোনটো আছে সিলেবাসত হেতু বস্তু কভার হৈ যাওক এটু বস্তু মই নেক্সট তোমালোক ইমান নাকো এটা নতুন ভিডিও যাতে বনাবন লগিয়া নহক অক্সিডেটিভ ফসফোরাইলেশন কথাটো সো অক্সিডেটিভ ফসফোরাইলেশন কথাটো এটু লগত লিংক হে কারণে মই একে লগে এক্সপ্লেইন কৰি দিছো যাতে আকো এডাল ভিডিও বনাবন লগিয়া নহক তোমালোকও বোৰ হৈ যাবা হয়নে ইমান ডাঙৰ ভিডিও আকো মই এক্সপ্লেইন কৰা যাতে দৰকাৰ নাই হেতু কাৰণে একে লগে মই এক্সপ্লেইন কৰি দিছো একচুয়ালি আমি যদি চাও ETC by electron transport chain আৰু oxidative phosphorylation একে বস্তু সিলেবাসত বেলেগ বেলেগ কে টপিক টু দিছে পঢ়িবলে বাট দুইটা বস্তু লিংক কেনেকে লিংক মই কৈ আছো সো যেতিয়া বস্তু বিলাক NADH কি কৰি আছে NADH নিজৰ ইলেক্ট্ৰন বিলাক দি আছে পাস হৈ আছে হয়নে ইলেক্ট্ৰন দিয়া মানে কি ইলেক্ট্ৰনৰ লস হোৱা লস অফ ইলেক্ট্রন ইজ কি অক্সিডেশন तो ऑक्सीडेशन होय আছে NADH रो ऑक्सीडेशन होय আছে FADH2 रो ऑक्सीडेशन होय আছে फाइन सो जेहेतु ऑक्सीडे लॉस ऑफ इलेक्ट्रॉन होय আছে ऑक्सीडेटिव प्रोसेस এটা হয়নে ইয়াত অক্সিজেন ইনভলভ হৈ আছে সিন্স অক্সিজেন ইজ ইনভলভ अगेन इट इज एन ऑक्सीडेशन रिएक्शन ऑक्सीडेटिव प्रोसेस ओके তাৰ পিছত যেতিয়া এই প্ৰট'নছ বিলা বাহিৰত জমা হৈছে ইন্টাৰমেমব্ৰেন স্পেচত জমা হৈছে এই প্ৰট'ন বিলা যেতিয়া পাস হয় এটিপি সিনথেস দি তেতিয়া এই এনার্জিটো ইউজ কৰি ADP লগত এটা ফসফেট এড হয় যোনটোক নেকি আমি কও ফসফোরিলেশন যেতিয়া ফসফেট এটা এড হয় যিকোনো বস্তু এটা ইয়াত জেনেকে ADP লগত ফসফেট এড হৈ আছে এই প্ৰসেসটোক আমি ফসফোৰাইলেশন আৰু ফসফোৰাইলেশন হোৱাৰ কাৰণে কি হৈছে ATP সিনথেস হৈছে তো ইলেক্ট্রন ট্রান্সপোর্ট চেইন নট কি হৈছে অক্সিডেটিভ এন্ড ইট ইজ অলসো এ ফসফোরাইলেশন প্ৰসেস তো এই প্ৰসেসটো ইলেক্ট্ৰন ট্ৰান্সপোৰ্ট চেইন নট যোনটো আমাৰ ATP বনে ফৰ্মেশন অফ ATP ইজ এ oxidative phosphorylation process so ei gote process to ami oxidative phosphorylation buliu kom etia finally moi koisilu je moi last tot tumalok ei complex kita naam kom aru complex kita naam etia jodi bujilo tetia tumalok karone bostu tu ekdom dudh ka dudh aru pani ka pani hoi jabo moi jodi prothomote kolen tetia tumalok kheli mil lagilen swa jun tu complex 1 ase complex 1 or naam ki যেহেতু complex 1 এ 1 ত কোনে ইলেকট্রন দিয়ে NADH এ দিয়ে complex 1 is also called NADH dehydrogenase কি মৰম লগা নাম ন complex 1 ৰ আন এটা নাম NADH dehydrogenase খুদা কিন্তু দে মন ৰাখাবা complex 2 লে আহা complex 2 ত কোনে দিছে FADH এ দিছে তো FADH dehydrogenase বুলি কৈ দিয়া ইমান সিম্পল নহয় A complex 2 to naam hol succinate dehydrogenase buli koa hoy complex 2 to kio karon tumaloke jodi Krebs cycle ot eta reaction pohisila succinate to ki hole change hoy fumarate le hoyne succinate changes into fumarate tetia eta enzyme or use hoy succinate dehydrogenase aro ei process to FAD positive changes into FADH2 etu reaction tomaloke pohisa Krebs cycle ot ebar refer back koi loba moja bostu so jehetu ei reaction tut FADH2 bonisile hoine aru FADH2 e ei complex tut help koribo finally ei complex 2 tut succinate dehydrogenase buliu koa hoy complex 3 ki naam hobo complex 3 jodi mo tomaloke pohua mote tomaloke mon korisa complex 3 jete electron bilak pass hoy tetia complex 3 ami pohu B FES aru C1 hoine to etu ko ami BC1 complex so complex 3 is also called cytochrome BC1 complex finally complex 4 or naam ki complex 4 or naam ki hobo jehetu yat oxygen involved hoy ase cytochrome oxidase done aru complex 5 to dehatu complex 5 to bahut important kiyo ATP synthase hoy ase ne complex 5 or naam ki ATP synthase simple jehetu complex 5 e ATP synthesis kora help kore simple a kita moi kyo tumalok gurutto disu ekia etia iman matha maibo na lage kintu CUET jeta pohiba tetia important kyo because milabole die epine adhari dibo complex 1 epine dibo khoi kheli mele ke dibo match the following dibo to hetu karone bahut important etia mo last aro ki komble habisilu to pohilu ঠিক আছে এতিয়া গুটে বস্তুটো এবাৰ আমি সামাৰাইজ কৰিলো সিম্পল কে বস্তুখিনি সাম আপ কৰো এটা খালি আমাৰ যোনটো ৰেসপিৰেশন আছিল বহুত ডেঞ্জাৰ প্ৰসেসটো হেতু এবাৰ সাম আপ কৰিলো ঠিক আছে তো সাম আপ যদি কৰো আমি কি পাম যে আমাৰ স্টাৰ্ট কৰিছিলো গ্লুকোজৰ পৰা ফাৰ্স্ট স্টেপ অফ ৰেসপিৰেশন ওয়াজ গ্লাইকোলাইসিস হৈ পেলা আমি পাইৰুভেট পালো পাইৰুভেট হুমাইছিলে আমাৰ মাইটোকন্ড্ৰিয়াত গৈ পেলা হুমাইছিলে হয়নে পাইৰুভেট টু চেঞ্জ হল এসিটাইল CoA এসিটাইল CoA টোৱে কৰিলে ক্ৰেব সাইকেল যোনটো আমাৰ সেকেন্ড স্টেপ এটো ফাৰ্স্ট স্টেপ দিস ইজ সেকেন্ড স্টেপ ক্ৰেব সাইকেলত বনিছিলে NADH2 আৰু FADH2 এই NADH আৰু FADH ৰ পৰা আমাৰ ফাইনালি কি পালো আমি ইলেক্ট্রন ট্রান্সপোর্ট চেইনত আমি এগালো ATP বনালো এটা এটা ইম্পর্টেন্ট কথা মই কৈ দিও তোমালকৰ জ্ঞাতাৰ্থৰ বিষয় যে যেতিয়া গ্লুকোজটোৱে কমপ্লিট গ্লাইকোলাইসিস কৰিব ক্ৰেব সাইকেল কৰিব ইলেক্ট্ৰন ট্ৰান্সপোৰ্ট চেইন কৰিব তেতিয়াহে এটা গ্লুকোজটো কমপ্লিট অক্সিডেশন হ'ব বহুত ইম্পর্টেন্ট এটা কনসেপ্ট complete oxidation of glucose tetia hobo ba food or complete oxidation tetia hobo mane food to completely energy tar pra tetia he ulabo jetia ei tinuta process complete hobo glycolysis Krebs cycle and etc jetia gute kita step complete hobo tetia he ami glucose ba food or complete oxidation hua boli kobo paru aw complete oxidation hua pholot ami keta ATP loke pabo paru around 38 ATP So, for complete oxidation of food, oxygen is very much essential. Because oxygen is a Krebs cycle, oxygen is an electron transport chain. Kintu ami ki pao, jeti oxygen na thake, glucose to ki hoy, pyruvate le change hoy pisot, eta notun route loy, anaerobic respiration hoy jay, anaerobic respiration kot hoy, cytosol te hoy jay, hone. So, jun bilak anaerobic bacteria ase, jun bilak muscle cells ase amar. Tat jetia anaerobic respiration hobo, tetia mane ki glucose or complete oxidation hoise niki nai. To glucose or anaerobic respiration or in anaerobic respiration, glucose is incomplete oxidation hoise tat. Glucose or incomplete oxidation hoise. Aru in glucose or incomplete oxidation hole ami keta ATP pao only 2 ATP besara. So, jot eta glucose or pra 38 ATP lage pawa paru. Anaerobic bacteria bilake tar pra okol 2ta ATP he uliaba parise. Ba muscle cellot okol 2ta ATP he ulai. To swakiman energy loss hobo pare. Jodi oxygen na thake. So, it is a very important process. Aru he karone amar ei gutei gita step hoto birate important for complete oxidation of food. Complete carbon oxidation so ami next class ot ami ki porhim je ei belak belak bostu bilak jene ke amar electron transport chain ase ei electron transport chain to ako belak belak bostu inhibit koribo pare ami belak belak poison je thake cyanide poisoning e bilak di ami inhibit koribo he to bikhoy pohim aru finally amar last class eta thakibo juntu ami hikim je factors Kunbla factors amar respiration to affect kore. So I hope aji class sot actually we are done with the respiration. Junbla hardcore bostu asile heblak aji class sot complete hoy gol. I hope tomaloke bostu bilak buji pabole hoikom hoisa. Moi tomalokok bujabole at least partially hoikom hoisu. Jodi moi bujuato bhal paisa. Jodi tomaloke buji paisa notun concept bilak clear hoise kisuman Please like the video, subscribe to my channel, Aro logor komunia bilakor logot. Please share kora. Karon tetiha ami eta notun generation build koribo parim jun bilake neki okol mukhosto korar gurutto ni diye concept bujat gurutto diye. Aru moi hetue bisari asu je mur gutei bilak jun bilak friends ase moi students buli nokom you are all my family now. So ei family kini birat smart ho. Aru ei smartness to dekha pao belage ami kosto korim আমি নতুন নতুন বস্তু আমি বুজিবলৈ চেষ্টা কৰিম কনসেপচুয়ালি হয়নে আৰু we will bring a change to the science community হয় নহয় of course so like the video subscribe to my channel bye bye meet you in the next class